ลาบปลามันเป็นจะใด ลาบปลามันเป็นจะใด กุยกำใหญ่ๆ โอ่งขะโหลงควาย ฮ่าฮ่า อยู่บ่อยู่ก็อยากลาบปลาหั่นละครับ เอาตังค์ไปซื้อกาดก็ได้กินแต่เจ๊าละน้อ บ่ได้และ มันบ่ใช่สไตล์ของเฮา ยามมันบ่ได้อรรถรส ฮ่าฮ่า คนเฒ่าเปิ้นว่ากึ๊ดเมนูให้ก่อนมันจะแกน อีว่า มาผ่อลอ วันนี้มันจะแกนก็จ๊ะ แล้ววันนี้เฮาก็บ่ได้เอาสัมภาระมาแบบแคมปิ้งนะครับ เฮาจะโละยอดเป็นโมงเอาครับ เพื่ออรรถรสในการเมื่อยแข้งของเฮา ฮ่าฮ่า บึดก็ฮือเมียนวดเอาก้า ไผบอกข้อยอยากลาบปลา มันตึงจะเมื่อยตึงแข้งตึงแขนนั่นเนอะครับ มา แล้วอันนี้ผมก็จะยกขึ้นมาบ่ได้นะครับ แต่ว่า โห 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 ปลาติดครับ ยังฟุกและ ฮ่าฮ่า วันนั้นมีคนบอกว่าปลาตัวแรกได้มา บ่ดีปล่อยเน่อ มันจะแกน บ่ต้องบอกแล้วครับ วันนี้ผมจะเอาไปลาบ ฮ่าฮ่า มา พอโมงตะกี้บ่มี เฮาก็ย้ายมาโมงใหม่ครับผม โมงนี้เหมือนน้ำมันจะตื้นๆ หน่อยนะครับ บ่เป็นหยังแหละ ลองยอดไปก่อน เผื่อมีตัวอยู่หั่น นี่ ฮ่าฮ่า หมานๆ กะครับ หมอกอี้ก็ปอลาบละ กินสองผัวเมีย ก็อิ่มอยู่ก้าหา ทีแรกก็กึ๊ดว่าจะปอละครับ แต่ว่าเฮาจะแบ่งไปหื้อแม่ยายตัวดีจ๊ะ ผมก็เลยต้องไปตกต่อหั่นครับ แล้วมันก็ นี่ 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 แล้วก็นี่ แม่ยายบ่มีดวงได้กินลาบปลาครับ ฮ่าฮ่าฮ่า ผมพยายามที่สุดละครับ เอาไว้รอบหน้าเน่อแม่ยายเน่อ